އަދި ﷲގެ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެން ޙައްޖު ކޯޕަރޭޝަންގެ، މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ ފުރަތަމަ ޢުމްރާ ދަތުރު އަޅުގަނޑުމެން މިއަދު މި ފަށަނީ. މިއަދު އަޅުގަނޑުމެން މި ދަތުރު ކުރަނީ އެއާ ލަންކާއިން. ސިލޯނުގަ އަޅުގަނޑުމެން 2-3 ގަޑިއިރު މަޑުކޮށްލާނެ. ދެން އެއަށްފަހު އެތަނުން އަޅުގަނޑުމެން ދަތުރު ކުރާނީ ޖިއްދާޔަށް، ސީދާ ޖިއްދާޔަށް. ދެން ދާ މަގުމަތީގަ ދެން އިޙްރާމްގެ ނިޔަތްގަތުން އޮންނާނެ ޔަލަމްލަމް. އަޅުގަނޑުމެން މީޤާތު އެއާ އަރާ ހަމަވީމަ އަޅުގަނޑުމެން ހުރިހާ ޙާޖީންނަށް، ހުރިހާ މުޢުތަމިރުންނަށް، ޢުމްރާވެރިންނަށް އަޅުގަނޑުމެން އަންގާނަން މިހާރު މި މީޤާތާ އަރާ ހަމަވަނީކަން. ދެން ހުރިހާ ބޭފުޅުން ނިޔަތް ގަންނާށޭ. ދެން ހުރިހާ އިރުޝާދުތަކެއް ދީނީ ގޮތުން އަޅުގަނޑުމެން ދެމުން ގެންދާނަން.